हे गाइस वेलकम माय यूट्यूब चैनल। तो आज वीडियो तो माने बेलेक् बेलेक् हम तो वीडियो तो एने हल डिम्पू दे एटा पोस्ट करिसे तो यूट माने अकमान दुई मिनट लगे काम तो लिख माने काम तो करते आम बहुत कथा शिक्षा कथा हर कथाते आम बहुत कथा जानवर पार गति के पोस्ट तो सौ और एक कथा माने मोर एक वीडियो माने विकास दार लगत माने बनाइछिलो इटु भिडियोत मुख माने विकास दा कमेंट दिसे तो इटुक देखुआ गतिके भिडियोटो चाइ थाकक एन लैके तो भिडियोटो आरम्भ करू। तो इटु फटोटो माने डिम्पू दा इटु फटोटो पोस्ट करिसिले इन्स्टाग्रामत आरो ताते लिखिसिले कि आरो डिम्पू दा इयात लिखिसे साक एई स्टाइल आरो दुदिन थाकिब ठीक आछे এই ষ্টাইল আৰু দুদিন থাকি ইয়াত মই এটা কথা শিকিব পাৰিলোঁ যে যিমানে ছাকচেছফুল নহওক কিয় এতিয়াও মানুহক লেবেল দিব নালাগে। গতিকে সৰু সৰু কথাতে আমি বহুত কথা জানিব পাৰোঁ। তো তাইতো লেবেল দি পিনে লিখিব পাৰিলে এইটো কথা কিয় লিখিলে মানুহক বুজাবৰ কাৰণে লিখিছে নহওক কিয় আপুনি কেতিয়াও মানুহ মানে আপুনি কেতিয়াও ঘমন নকৰিব আনকি লেবেল নিদিব গতিকে এতিয়া মোক মানে কমেণ্ট দিছে এইটো মই শ্ব কৰি আছোঁ বিকাশ দা আই লাভ টেৰ ভেট ফুড তো চাওক এইটো তো এইটো মোক বিকাশ দায়ে কমেণ্ট দিছিলে নাইচ বুলি ঠিক আছে তো এইটোক চাই আপুনি কি ভাবিলে কওকচোন কি এইটো ফেক হয় নেকি সঁচাকৈ বন্ধুবিলাক এইটো ফেক হয় কাৰণ ডাঙৰ ইউটিউববিলাক ইউটিউবাৰবিলাকে মানে কমেন্টস দিয়ে এইটো রাইট চিহ্ন হয় তো ইয়াত রাইট চিহ্ন নাই গতিকে এইটো ফেক হয়। চাপৰ সিনেমা হল চন্দনে আছিলে আৰু চন্দনৰ এইটো বাগানীয়া জনগোষ্ঠীৰ পৰা মোক এটা সুন্দৰ গামোচা দিলে সকলো জনগোষ্ঠীৰে মোৰ গামোচা এতিয়া লগত আছে নো টেনশ্যন। ৰবিবাৰে অহা ৰবিবাৰে বিকাশ দাই আহিছিলে আমাৰ ইয়াত চাপৰ ধুবুৰীত তো তাই অল আসাম রাইড করিলে তো মই চাপৰত যাই পিনে তার কারণে এটা গিফট আমার বাগানিয়া জনগোষ্ঠীর গামোচা তাক এটা দিল তো এইটু মানে যেটু গামোচাটা গামোচাটো দিল মোর নেক্সট মানে যেটু ভিডিও বনাইছিল তাক লগ করব যাম বলে এইটু ভিডিওত দেখা নাছিল গতি এই ভিডিওত দেখালো তো আপনি বেয়া নাভাব যদি ভিডিওটা ভাল পালে তেন্তে লাইক কমেন্ট সাবস্ক্রাইব আদি শেয়ার করে দিব আজিলে ইমানে বাই বাই।